Ἐνδ᾽ ταῖς Ἀθήναις ἐκδεχομένου αὐτοὺς τοῦ Παύλου παροξοῦν τὸ τὸ πνεῦμα αὐτοῦ ἐν αὐτοῖ, θεωροῦντος κατ᾽ εἴδωλον οὖσαν τὴν πόλιν. Διελέγετομεν οὖν ἐν τῇ συναγωγῇ τοῖς Ἰουδαίοις καὶ τοῖς σεβομένοις, καὶ ἐν τῇ ἀγοραὶ κατὰ πᾶσαν ἡμέραν πρὸς τοὺς παρατυγχάνοντας. Τινὲς δὲ καὶ τῶν Ἐπικουρείων καὶ Στωικῶν φιλοσόφων συνέβαλλον αὐτοῖ. Καί τινες ἔλεγον· Τί ἂν θέλει ὁ σπερμολόγος οὗτος λέγειν; Οἱ δέ· Ξένον δαιμονίων δοκὴ καταγγελεύσιν εἶ· ὅτι τὸν Ἰησοῦν καὶ τὴν ἀνάστασιν εὐαγγελίζετο. Ἐπιλαβόμενοί τε αὐτοῦ ἐπὶ τὸν Ἀρείον Πάγον ἤγαγον, λέγοντες· Δυνάμεθα γνῶναι τίς ἱκαινὴ αὕτη ἡ ὑπὸ σοῦ λαλουμένη διδαχή; Ξενίζοντα γάρ τινα ἐσπείρεις εἰς τὰς ἀκοὰς ἡμῶν. Βουλώμεθα οὖν γνῶναι τίνα θέλει ταῦτα εἶναι. Ἀθηναῖοι δὲ πάντες καὶ οἱ ἐπιδημοῦντες ξένοι εἰς οὐδὲν ἕτερον εὐκαίρουν ἢ λέγειν τι ἢ ἀκούειν τι καινότερον. Σταθεὶς δὲ Παῦλος ἐν μέσει τοῦ Ἀρείου Πάγου ἔφη· Ἄνδρες Ἀθηναῖοι, κατὰ πάντα ὡς δεισιδαιμονεστέρους ὑμᾶς θεωρῶ. Διερχόμενος γὰρ καὶ ἀναθεωρῶν τὰ σεβάσματα ὑμῶν εὖρον καὶ βωμὸν ἐν οἷ ἐπεγέγραπτο, Ἀγνώστοι θεοῖ. Ὁ οὖν ἀγνοοῦντες εὐσεβεῖτε, τοῦτο ἐγὼ καταγγέλλω ὑμῖν. Ὁ Θεὸς ὁ ποιήσας τὸν κόσμον καὶ πάντα τὰ ἐν αὐτοῖ, οὗτος οὐρανοῦ καὶ γῆς ὑπάρχων κύριος, οὐκ ἐν χειροποιήτοις ναοῖς κατοικεῖ, οὐδὲ ὑπὸ χειρῶν ἀνθροπίνων θεραπεύεται προσδεόμενός τινος, αὐτὸς διδούς πᾶσι ζωὴν καὶ πνοὴν καὶ τὰ πάντα. Ἐποίησέν τε ἐξ ἑνὸς πᾶν ἔθνος ἀνθρώπων, κατοικεῖν ἐπὶ παντὸς προσώπου τῆς γῆς, ὁρίσας προστεταγμένους καιροὺς καὶ τὰς χωροθεσίας τῆς κατοικίας αὐτῶν, ζητεῖν τὸν Θεόν, εἰ ἄραγε ψηλαφήσει ἂν αὐτὸν, καὶ εὕροιεν, καί γε οὐ μακρὰν ἀπὸ ἑνὸς ἑκάστου ἡμῶν ὑπάρχοντα. Ἐν αὐτοῖ γὰρ ζῶμεν καὶ κινοούμεθα καὶ ἐσμέν, ὡς καί τινες τῶν κατ᾽ ὑμᾶς ποιητῶν ἠρήκασιν· τοῦ γὰρ καὶ γένος ἐσμέν. Γένος οὖν ὑπάρχοντες τοῦ Θεοῦ οὐκ ὀφείλομεν νομίζειν χρυσοῖ ἢ ἀργύροὶ ἢ λίθοις, χαράγματι τέχνης καὶ ἐνθυμήσεως ἀνθρώπου, τὸ θέον εἶναι ὅμοιον. Τοὺς μὲν οὖν χρόνους τῆς ἀγνοίας ὑπεριδών, ὁ Θεὸς τὰ νοῦν παραγγέλλει τοῖς ἀνθρώποις πάντας πανταχοῦ μετανοεῖν, καθότι ἔστησεν ἡμέραν ἐν ᾗ μέλει κρῖνειν τὴν οἰκουμένην, ἐν δικαιοσύνῃ ἐν ἀνδρὶ ὃ ὤρισεν, πίστιν παρασχὼν πᾶσιν ἀναστήσας αὐτὸν ἐκ νεκρῶν. Ἀκούσαντες δὲ ἀνάστασιν νεκρῶν, οἷμεν ἐχλεύαζον, οἱ δ᾽ εἶπαν· Ἀκουσόμεθά σου περὶ τούτου καὶ πάλιν. Οὗτος ὁ Παῦλος ἐξῆλθεν ἐκ μέσου αὐτῶν. Τινὲς δὲ ἄνδρες κολληθέντες αὐτοῖ ἐπίστευσαν, ἐν οἷς καὶ Διονύσιος ὁ Ἀρεοπαγίτης, καὶ γυνὴ ὀνόματι Δάμαρις, καὶ ἕτεροι σὺν αὐτοῖς.